အဲ့ဒါနဲ့တနေ့တော့နောက်ကသား32ယောက်ဘန္ဓုလကရှိရနီလာခံသဖြင့်ဝင်မလို့ဆိုပြီးတော့ကြွလာတာတရားယုံရှိကိုဖြတ်သွားတာတရားယုံထဲမှာလူတွေဆိုးနေငိုတဲ့လူဟာငိုဆဲတဲ့လူဟာဆဲဟာပွက်လို့ရိုက်နေတရားယုံထဲမှာငါလိုစစ်သေးနာပတိချုပ်ကြီးလာတာတောင်မှဒီတရားယုံထဲမှာဆုံညာပူညာနဲ့ဖြစ်နေတာဘာဖြစ်တာတော့ဆိုတခါတဲ့တရားယုံထဲဝင်ပြီးတော့စစ်ကောရှိတဲ့အခါကျတော့အဲ့ဒီမှာဗာပြဒနာတက်တုံးဆိုတော့တရားသူကြီးကလတ်စားပြီးတော့အမှုကိုမတရားဆုံးဖြတ်ထားတာတဲ့အဲ့ဒါကိုမကျေနပ်လို့အဲ့ဒီမှာပွက်စီပွက်စီဖြစ်နေတာအဲ့ဒါနဲ့ဘန္ဓုလဝင်လဲဝင်သွားတော့တရားရှုံးတဲ့အမျိုးသမီးကခြေစလုံးဖက်ပြီးတော့တခါတဲ့အဲ့ဒီမှာအမှုစီရင်ခိုင်းကောစစ်သူကြီးချုပ်ဒီမှုကိုစီရင်ပေးပါလုံးဝမကျေနပ်ဘူးတရားသူကြီးချုပ်ဆုံးဖြတ်တဲ့အမှုမတရားဘူးဆိုတော့မှအဲ့ဒီမှာဘန္ဓုလကဘိန်းတို့ပြေးတိုင်းဘာလို့တုံးဆိုတော့ gain ပေးပေးအမှုတွေတွေပေး gain အမှုကြားနာတယ်အမှုကြားနာပြီးတော့ဘန္ဓုလကအမှုကိုအမှန်တိုင်းဆုံးဖြတ်ပေးလိုက်တော့ခုနတုန်းကတရားသူကြီးဆုံးဖြတ်လို့ရှုံးတဲ့အမျိုးသမီးကနိုင်သွားတယ်ဒါအမှုအမှန်တရားသူကြီးလက်စားပြီးတော့မတရားဆုံးဖြတ်ထားတာအဲ့ဒါတော့မှဟာအဲ့ဒီမှာတခါတည်းတရားရုံးမှာလာတဲ့ပုဂ္ဂိုလ်တွေကကောင်းချီးအော်မှာပေးပြီးတော့ဘန္ဓုလစေသူကြီးတော်တယ်ဘန္ဓုလစေသူကြီးတော်တယ်တော်တယ်နဲ့အဲ့ဒီလိုတွေချီးကျူးတဲ့အတန်တွေကိုကောသလမင်းကြီးကနန်းတော်ဘော်ကနေကြားရောဟဲ့တရားရုံးနဲ့ဘာဖြစ်လဲဆူညာဆူညာနဲ့သွားကြည့်စမ်းဆိုတော့ဒီလိုပဲဗန္ဓုလစေသူကြီးတရားဆုံးဖြတ်တာကိုအလုံးကသဘောတူကြလို့တရားသူကြီးလက်စားလို့ဩအေးအေးဆိုပြီးတော့ကောသလမင်းကမှတ်ထားတယ်ညီလာခံလဲစလဲစဟောကောသလမင်းကဘိန်းတို့ပြေးတိုင်းဗန္ဓုလကိုယာဒူးတိုးပေးလိုက်တယ်တရားသူကြီးချုပ်တယ်ဘာယာဒူးတိုးလိုက်လဲဒါမြင့်စစ်ရေးနဲ့တရားရေးနှစ်ခုလုံးကိုဗန္ဓုလတွေချုပ်ကင်ထားတယ်။အဲ့တော့ဟိုမှာတရားသူကြီးတွေခုနတုန်းကလက်စားတဲ့တရားသူကြီးတွေအကုန်ယာဒူးချ။အဲ့တော့တရားသူကြီးတွေကမကျေနပ်ဘူး။ဒါကဥပဒေလမ်းကြောင်းပိုင်းဆိုင်ရာကဥပဒေရုံးကလူတွေကမကျေနပ်တာတခု။ခုနတုန်းကစစ်တပ်ဖက်မှာလည်းပဲတရွာသားကိုတကယ်နိုင်ငံတော်မှာအရေးကြီးဆုံးတော့ဘုရင်တပ်မတော်ကြီးကိုသူ့လက်ထက်ဝါခွဲအပ်ထားရမလားဆိုပြီးတော့တဝှတိပြည်သူတဝှတိပြည်သားတွေတဲကစစ်မှုထမ်းနေတဲ့ဗိုလ်မှူးကြီးတွေဗိုလ်မှူးတွေကမကျေနပ်ဘူးဒီကိစ္စ။ဒါပေမဲ့လို့ကောသလမင်းကိုမပြောရဲလို့အသာနေတာ။ဆိုတော့ယာဒူးနှစ်ခုအပ်လိုက်ပြီဗန္ဓုလကို။ယာဒူးနှစ်ခုအပ်တဲ့အခါကျတော့ဗန္ဓုလကသားတွေနဲ့ဒီလိုပဲစစ်တိုက်ထွက်လဲသားတွေကုန်ခေါ်သွား။ဆိုတော့ဘိန်းတို့ပြေးတိုင်းနောက်ပိုင်းမြို့ထဲမှာဘယ်လိုလှုပ်လာကြဒုန်းလို့ဆိုတဲ့အခါကျတော့တရားသူကြီးကလည်းပဲခုနယာဒူးကြနေတဲ့တရားသူကြီးကလည်းပဲဗန္ဓုလကိုမကျေနပ်ဘူးစစ်တပ်ထဲမှာရှိနေတဲ့ဘူကြီးဘူမှုတွေကလည်းပဲဗန္ဓုလကိုမကျေနပ်ဘူးနောက်တော့တူတူပြောမယ်ပရိသတ်ကောသလမင်းကြီးကိုဂုံချောတယ်တဲ့ကောသလမင်းကြီးကိုမလုပ်လဲမင်းကြီးမင်းကြီးအမားကြီးမားနေပြီမြို့ထဲမှာကောလာဟလတွေထွက်နေတယ်ဘာတွေထွက်နေလဲပြောဆိုတော့မှဟာဗန္ဓုလဟာသား32ယောက်နဲ့စစ်တပ်ကိုဦးစီးပြီးတော့ရှင်မင်းကြီးကိုလုံးကြံမလို့တယ်ဟောလုံးကြံမလို့တယ်ဆိုတော့သူအာနာလက်မဲ့ဖြစ်မှာကိုကောသလမင်းကြီးကတိတ်ကြောက်တယ်ဘုန်းကြီးတို့ဘေးတိုင်အဲ့ဒါဆိုရင်ဘယ်လိုလုပ်ရမလဲဘယ်လိုလုပ်ရမလို့ဆိုတော့မင်းကြီးရာဇပရိယေကိုသုံးရလိမ့်မယ်ဘာကိုသုံးရမလဲလဲရာဇပရိယေကိုသုံးရလိမ့်မယ်မင်းကြီးကသူ့ကိုစိတ်ချယုံကြည်ပြီးတော့အခုအပ်ထားတော့မျိုးတဲ့ရွာထဲမှာဘယ်နဲ့ဖြစ်နေတုန်းဆိုတော့ဗန္ဓုလရဲ့ပရိသတ်တွေတော်တော်များနေပြီသူကတရားစီရင်တဲ့အခါမှာလဲမှန်ကန်တယ်လို့မင်းကြီးကသူ့ကိုဂုံခေါ်ထားတော့တရားသူကြီးတွေကအောက်ကနေတခါတဲ့ဘုန်းကြီးတို့ပရိသတ်ရေးအဲ့ဒီမှာဂုံချော်ကောသလမင်းကြီးကအမတန်ညံနေတဲ့ပုဂ္ဂိုလ်ကြီးပရိသတ်အဲ့ဒါယုံသွားတယ်ယုံလဲယုံအကိုက်ဘယ်နဲ့လုံမတုံးဆိုပြီးတော့တကားပိတ်စီဝိုးပဲသူတို့တာဝတိပြည်သားတွေကြီးတတ်တတ်ချက်တတ်တခါတဲ့တကားပိတ်ပြီးစီဝိုးပဲထိုင်တာထိုင်တဲ့အခါကျတော့ဗန္ဓုလနဲ့သား32ယောက်ကိုတတ်ပြစ်မယ်ဗန္ဓုလနဲ့သား32ယောက်ကိုမလုပ်မယ်တဲ့တတ်ပြစ်မယ်ဆိုတော့နိုင်ငံတော်မှာတကယ်စစ်တင်တာပฏิချုပ်နဲ့တရားသူကြီးချုပ်ရန်သူပေးထားတဲ့ပုဂ္ဂိုလ်ကိုတတ်ဖို့ဆိုတာမလွယ်ဘူးလွယ်ပါမလားပရိသတ်အဲနဲ့ကောသလမင်းကြီးကမင်းတို့တတ်ဖို့ဒါပြောလို့လေအခုပဲငါရန်သူပေးအခုငါသူတတ်ဆိုရင်သူ့ရှင်မျိုးတွေကခံမလားကွာကုတ်တင်တာကောင်မှရှိတယ်ကွာအဲ့တော့လွယ်ပါတယ်မင်းကြီးရယ်ဘယ်လိုလုပ်မလဲဗန္ဓုလနဲ့သား32ယောက်ကိုရှေ့တန်းကိုလွှတ်လိုက်ဘယ်ကိုလွှတ်မယ်တဲ့လဲအာရှေ့တန်းမှာရန်သူတွေသဘုံတွေထားကြွတောင်းညာနေတဲ့အဲ့ဒါဗန္ဓုလနဲ့သား32ယောက်ရှေ့တန်းမှာစစ်သွားတိုက်လို့လွှတ်စစ်တပ်မလိုက်နဲ့သူတို့32ယောက်ပဲလွှတ်
นอกกามาดีกาเสด็จชีวิตตัวเมเอริเสด็จตันเนียเลยยาวเลยยาวก็เอริตาตรงเส้นเลยยาวเนี่ยบรรลุแล้วดีกาเสด็จเนี่ยไหวมีดูเอริมาตามเอ๋ของพี่แม่ก็รู้สรุปก็ตลาดมีนี่กันเอริเกษาก็ตัวดูไล่เดียไปยังไงก็ตลาดมีนี่กันเอริเกษาก็กังวลตลาดตัวดูตลาดตัวดูจีบิวส์ว่าคนไปไล่เด็กเอริได้ลูกว่าเอร่าส่วนนี้เพียงงานมันเนี่ยเชื่อมีนี่กันนิลากามาบรรลุแล้วก็เสด็จลูกบ้า โซโลมาไปดูไปได้เอรามันเนี่ยโมเลนีลากันแต่เป็นจิมบาร์เอกาจารอก็ตลาดเมนีกาเสดูจีบานูลานเนี่ยตาโตเซนเนี่ยเอาไม่หนอช้ามาไหมเสด็จมาเนื้อส่วนเนี่ยมาตาบุญเนี่ยท่าจวนตาเนี่ยเนี่ยลูกซาจงโนมีอายาวนาเรอามาวเนี่ยเด็กว่าตาโตเซนเนี่ยเอาขอบีโรตัวยาวเนี่ยเนี่ยเจ้มามาบุญโนยาวอุทยานเป็นเสมาเรบ่แต่เงี้ยจิมบ่มาเตสานสีเลยมานูลา เอรานี่ตาตรงเส้นนี้เอาก็ขอเลยตาดูทุกที่ดังดังเลยอยู่เองก็ตลาดมีนี่ก็เสด็จถวายนะเอรานี่ดูตัวจ้าดูแกเปลี่ยนสุดแล้วเอรีมาเด็กอะไรเสียวดังจารีบ่พูดอยู่ไม่ได้ลูกอะไรเปลี่ยนเส้นนี้แล้วโอ้มาช่วยมาตรงเส้นนี้เอาเนี่ยมันลีกันเนี่ยกันเลยฮะเพื่อนว่าจะไม่รู้เลยเปลี่ยนเส้นนี้นะเสียงถวายไหมเอรามีดูนาวใบมากูดูกำมือลูกบีดอนี่ก็จะลูกมันลีกันเนี่ย เชื่อมาตัวเนี่ยกูมาวิโดบรรลุแล้วเนี่ยตั้งตัวเนี่ยเดี๋ยวเสียงมันถอดตัวเลยไปถอดตัวเลยเดี๋ยวเราถอดเลยตัวเลยตัวก็นอกกันเนี่ยวิโดตะขาเนี่ยอะไรมาเสด็จกูตัววิธีก็ตัววิธีปีดานเลยที่เลยเวียนยุทธ์ทุกปีโดปีใดนอกกันไล่ชาวบ้านไล่ชาวบ้านเราโฮมาบรรลุแล้วก็ตัวจีโดเสียงมาบ้าจันทุมาไม่ใช่เอรันเนี่ยเปลี่ยนละละแล้วเนี่ยมาดูละไป ตัวเลยตัวเหรอโค้งตัวเส้นเนี่ยตัวยาวตัวเส้นเนี่ยยาวเนี่ยบรรลุแล้วสุดแล้วเลยตัวเส้นตัวยาวกว่าดีกันแต่ท้องน้องสีเดียวเสียดกับไว้ตามมาหรอตีบีบ่ไปยังไงตีเราเขาเนี่ยอะไรมาคุ้มชัดไหมเขาเนี่ยพี่บีดอ่ะเอรีเดินเองกูไอ้ยิ่งอุ้งกอดตาลามีสีโป้เลยกอดตาลามีสีโป้เลยข้าจารอกอดตาลามีงาดีกันเนี่ยบีดอ่ะมันลีกันดูสีเดินโป้ไรเดมันลีกันเต็งเย่เข้มบรรลุแล้วเนี่ย ตาโตเจนี่ยาวเสียดมาเขาพี่ข่ายอะไรไปดูพี่เดลุงมาพี่เอารีเดินลาบูเรเฉยมามันลีกันเนี่ยเฉยมาโตเจนี่ยาวกับบาลูนี่ร้องส่วนสงการนี่เรื่อยบาลูนี่เรื่อยไปยังไงสงการนี่เรื่อยเฉยนี่เช่นอะไรบูดอะไรเนี่ยตั้งอะไรกูสงเป็นการนี่เรื่อยเฉยนี่เอรีมามันลีกันกันซาลีพันจีบีดอกกำมันกันลงนี้จ้าลงนี้จ้าเรื่องกูหน้าท้าไรเดชเชื่อมาเรื่องกูอดีตมาไปบูไปพี่เลือดร้องส่วนสงการปวยจีเปียตัวมาเจ้าลู ตัวเราเข้มงวดในเรื่องของพิจารณาการอะไรส่วนอากงลุงชงงูมาเอาน่ะไปดูมาดีมาเบี้ยเนี่ยมันลีกันกับซาลีตาลีเข้าไปดูเต็นะเอริเชยมาไปได้ใส่ในไปยังได้จอมาเดียวกันทว่าอุจิมาละละสี่เดือนสุดทว่ากับสี่เดือนเลทเฮกันชอบไปดูกวนสุดจ้าไปดูกวนเลยกวนเลยก็ว่าเช่นนั้นไปดูแลกันจ้าเลยจ้าเลยข้าจะรู้สู้มาเจ้าลูกแต่งานที่สงสารนี่เลยเชยมาเด็กก็มาจริงกันน้ำยาไปดูทว่าโอ้กวนละ จอมากูสู้มาเจ้าลูกเชนารีบูดอะไรกันเด็กก็มาจริงเป็นสิทธิ์ตัดต่อตัวเขาเป็นสิทธิ์เช่นตัวสิทธิ์ตัวเป็นสิทธิ์มีความเป็นสิทธิ์แต่เนาะเด็กก็มาจริงสรุปมามันลีกันละเชนารีบูดอะไรนะตัวพี่ดูซาลีทุบยาเลยเชื่อไหมยาตาลีบูดอะไรทว่าอุตลุงกวยดาลูกกันเด็กพี่ดูก็ยุ่งมาใส่ดอกบูเลยอะคู่เว้เด็กพี่ดูเลทเฮกูสายยาวลาเลย เดี๋ยวเวรอย่างเข้มงวดเนี่ยตาโตเจนี่เอาเสียงมาเขาพยายามขยันวิพยาอาตาขยันเลยพยายามดาเรามาเดี๋ยวเราไม่ต้องลุกบ่าวพยายามเลยบางทีเราไม่ต้องลุกดาเราส่วนยืนเนี่ยมาเตะยาสีดูบางทีเราไม่ต้องลุกดาอ่ายืนเนี่ยมาแล้วเตะยาไม่ใช่ว่าส่วนพยินสงการอุโมงค์เราพยายามสงการในการงูมาเว่เขาจะมาลาไปยังไงมึงงูไอ้เรามาเชนารีบูดนะกันตาดูอจีเจก่อนเลยโดนไล่ได้เด็กก็มาจีกว่า แต่ในเชนารีบูดนารูปยันจวดตัวปยันจวดตัวเนี่ยข้าเจ้ามาช่วยมาตัวเนี่ยเอาก็ขอบอยู่เลยนี่ดูยาวจ้าเลยเชื่อมาตาขยันบีนี่ดูพัลลูจ้ามาเลยงานเลดีมาไม่ได้จริงวูเอร่าส่วนตมีดูแลไม่ได้วูพัลลูมาเลยก็เดินนายองอบยามเอเด้เบกอบยามเอเด้เลยก็เดินนายองอบยามเอเด้เหตุที่เกิดสาหัสทำเมียราซาปรีเย่เบเอโร วัดช่วยสิลูกสาดาเลยเบสิลูกสาดาเลยเลย
อาจจะเป็นสิ่งเหล่านั้นนี่เราไปดูมาเป็นประเด็นเนี่ยตัวเอริลูกเปลี่ยนอะไรเด็ดสักอาโก้ก็ตลาดมินิน่าเป่าตัวอย่างเป่าตัวเราก็ตลาดมินิกันเอริมันน้องท่าอย่างโอ้งับบ่มาตุยยาวจ้าเรื่องตับเป็ดตาเราอ่ะที่มาลีกันเนี่ยช่วยมาตัวเดนเดียวกันเสียมากกว่าผู้มาลีกันต่อไล่ด่างาตั้งไงจริงกูงาตุ้มยาเรื่องคงชอดันเนี่ยตามีบีไก่ตัวเดาหมามาเวสุบีเดอเอร่าก็ตลาดมินโกดังพอยด์ดูบีได้ มันลีกาเองก็ยาวเลยยาวเลยวิโดมันลีกาเอาเต้ามาเนี่ยมันลีกางาโก้คนลบอ่ะตุนยาเรียบร้อยเลยแต่ก็งาโยลุเมนี่เชมเมนี่ก็คนลบอะไรเชมเมนี่มาบ้ามาเปียมิสิวดาวเวจเวชิลุสันไลยาเดลุเวมาบาร์เร่เอร์เนี่ยยาวจานเนี่ยตอนนั้นเนี่ยยาวเดือดอะไรเนี่ยน่าจีอันนี้เนี่ยมาลูจีเนี่ยเบียวก็ตลาดเมงาลูเรสูกูเต้ามา ก็มีมีตัวมีนี่รู้ได้สู้ก็ต้องส่วนตัดสู้ไปต้องยังไงต้องไปไหมก็เดินนายองค์พิมพ์บ่บาเลยเบื่อพิมพ์บ่ใครเลยก็เดินนายองค์พิมพ์ไม่ยากดีที่มันไม่เนี่ยจีโน่พิมพ์ไม่ยากสิโร่มันพิมพ์มาเนี่ยมันลีกาเย่เนี่ยโน่มีนาจูงาขาดอะไรรู้ไปชิมยาวท่ามันไม่เนี่ยจีโน่พิมพ์ไหมก็ยังได้ไม่ยากเลยส่งพิมพ์ส่วนพี่เราก็เดินนายองค์ มันลีกันเนี่ยช่วยมาตัวเจนนายเอาเปลี่ยนโบโดโดเบียวโซไปยังได้ก็ตลาดมินนายว่าสังกันไปยาวไปในตัวเลยไหมไอ้เราเปลี่ยนโบเปลี่ยนตัวเองเปลี่ยนตัวเราแต่มาเรามาเอาโชคไม่รู้ไม่ชีดเอาชีดเลยล่ะก็ตลาดมินนี่แต่ยังเราเอ็มไม่เบียวบุ๋นเลยที่เป็นยังแต่มาเราจีก็เอาโชคพอลูกไปดูกูงานดาวมันไปยังยังเก่ามาเลยที่เด็กข้ามาลูกไม่ชีดเอาที่เด็กข้ามาลูกไม่ชีดเอา เออเราง่ายแต่ไงเจ้าเลยง่ายตั้มีนะมาบีแต่เกตตัวเยอะเขาเนี่ยส่งตัวไปได้บีมาไก่เสด็จเท่ามาประตูก็ขันเนี่ยน้องสุราเสด็จอาญาชีเรศยังกูก็ตลาดเมืองอ่ะต้องจีต้องจีเรียกข้าเจ้าเลยเอริมาประตูตัวด้วยโดนน้องสุราไปยังได้บรรดูลายตูเรดีกาการายนาเรประตูได้เลย ดีกาการายนาค่ะก็เดินนายอยู่ปีดาปนุลากะขอทาระตุ๊ดดูกูตัดแท้ๆทาระเอ้าดีกาการายนาค่ะบ่มุ่งเชื่อในวิดวะเอ้าดีกาโง่ยารู้ตัวไม่วิดอ่ะที่เสด็จกูตัวกูเอาโชคใครเองก็เดินนายอยู่งาปกุลีเลเวงาบ่มาอเมียนเชื่อในเมงาเลเวงาเสงาเชื่อในอเม ชอบวิโดโดโดพี่โดพี่ได้นอเดนีมันเนี่ยนิลากามาบันดูลายตูโตเรดีกาการายนาโกเสด็จนำนิจโอข้าโยอะไรมาได้ข้าเนี่ยข้าเนี่ยข้าจะรอกามีอาหาพี่โดพี่ได้กามาเก่าเนี่ยมุสโอยลาบีเอรีดีกาการายนากาเลเวลงว่าโกก็ตลาดมินิโกมาเจน่าฟูงาอุยโดเนงาอากูต้องเส้นเนียโกแต่แต่มาเดียตับยี่เดดีเชมียี แต่เนี่ยงานก็เลยได้ใช่ไหมเอริลูจานี่เรื่องลุยเล็ดเท้ากูอันนั้นตัวอะไรแต่เนี่ยตัวรูปย่อไหมก็ตลาดมีนี่ค่ะเอริลูเล่าไล่ไปไหมลูกใส่เท้ามาลงว่ามันจิ๋วมันจิ๋วสุดาตั้งไล่เด็ดลูกว่างอ่ะพ่อหนูไปต้องเส้นเนี่ยต้องยาวสุดาตุ้งใส่เท้ามาบุลูกว่ามันจิ๋วเนี่ยไรเนี่ยไรเอ็นอะไรชาวช้าเนี่ยเด็ดชาวช้าเนี่ยเด็ดตัวเจ้ามือลูกใส่เด็ดเนี่ยล่ะเด็ด เสด็จยิ่งหลานเด็ดด้วยเจ้ามือลูกบลูพี่หลานเด็ดเสด็จลูกอันนี้อะไรค่ะท่านนี่ไม่หนีเชื่อละเอร่านี่ไงไงยดีตัวกันจีกูไปดูเชื่อไปไหนมาเลยเชื่อไปไหนน้ำยาสวาบยาไปสิเลยเชื่อไปไหนน้ำไปดูไปสิเลยเอร่านี่ยาสวาบยาทางตัวเมฆยาสวาบยาประมาณสิเลยสงสารสารลูกสุดเลยข้าเจ้าตากีเวมีนโดยไปเนี่ยเนี่ยมีเชื่อเด็ดมีดาลูกบาลูกคอเรนนิคงยัวจีมายาสวาบยาตัดเรื่องตรงนี้เลยตัดเรื่องยาว เมื่อลูกบาลูกคอเรนนิคงยัวจีจีบ่เอริยัวยัยโตอุทมะมีสวาบยาสีดังนั้นหัวมีสวาบยาตัดเรื่องสงสารลูกยานาเนี่ยปกุฎีกะเปลี่ยนเลยเปลี่ยนแล้วก็ตลาดมีก็เช่าเดียร์มีต้องมีนี้มีสวาบยาโตอุทมะตัดเรื่องตรงนี้ตากิเวมีนุยไปเนี่ยมีเรื่องมาชินีเด้ไก่เอร่าส่วนงามมีสวาบยาตัวผู้เมตยาตัวนามเอเด้เอริเชยมาก็ตลาดมีนี้อัตเตหะเสสเสสีบีเด้ก็ตลาดมีอันเดียบลาวเลยไปยิ่งด่า มีโอจีเออได้เสียเสียชีวิตเสียตัวก็ตลาดมีนี่ดิแต่ยานาตัวบุษรสเส้นเนี่ยตัวอะไรวันเนี่ยตัวอะไรเลย
Diga karayana go khore amau nauka ne bino sita ne lai bhi sao sao bhi ba. Soro erima diga karayana ga nauka miyene kodala meni ga senyi ne kajutan dari sen bino. Dekhari thua toara. Mimiao de ta ngababa gu toara. Sene soro bhi da yi kukuku. Sen bhi yongji bhi do sen toara. Era dekhare bau ne narao ne salo eri. อาตันเลยเดเนตัมมียะเดเนเมี่ยวเดซางาบาอสงไอ้นี่มาตะคาเรเซมี้တော့เมนคันเมนาเนถั่วตัวตั่วตัวได้ไอ้ขาจ้ะတော့แกตออุยောက်ยอตออุเลยောက်เลยောက်ก็ไอ้นี่มากอตละเมนีกะดีกะกาลายนะကိုပြောတယ်အမောင်ดีกะกาลายนะငါမြတ်စွာဘုရားထာမှာအကြာကြီးနေမှာအဲ့ဒီတော့မင်းရောက်ငါရဝတ်စုံနေမင်းခဏယူတာမင်းမြောက်တဲ့သာငါးပါးကိုအတ်တယ်ပရိသတ်ကြီးဘာကိုအတ်တယ်လဲ เอเมนิเวทเดเมี่ยวเดซา5บาโกดีกะการณะเล่แท้โกอัดไล่ตาตูกะตัมมันอะยะเวเนบาพี่โลดงโซรตะนี่ลงพญานามาเตียนามะปุคคุโซรดีบ้องนี่ณดาวนี่สะลวยดีตันละเยดีเนโซรพญานามาถ่ายะละลุ่ละมุไม่ရှိหูดาเจ้าโมโลโกตละเมญีกะเมี่ยวเดซา5บาโกฉွတ်ပြီးတော့အဲဒီသူဒီကကာရယနာလက်แท้ကိုเมี่ยวเดซา5บาอัดไล่ตาပရိသတ်ရှေခေကတော့ငါ မင်းတို့ရဲ့အာနာဟာမင်းမြောက်တဲ့သာ၅ပါးတဲ့မင်းတို့ရဲ့အသက်ဟာမင်းမြောက်တဲ့သာ၅ပါးပဲအဲ့တော့သူအာနာသူ့အသက်ကိုအဲ့ဒီဒီကကာရဏလက်ထဲကိုအလိုက်တာနဲ့တူတူပဲမင်းမြောက်တဲ့သာ၅ပါးလဲရလဲရကောဒီကကာရဏကကျိမ့်လိုက်ပြီတွေ့ပြီဒီရှင်မင်းကြီးတွားတာတော်တဲ့ဝင်မှာတော်တဲ့ဝင်သားကြီးတော့ဘုရားဖူးတရားနာကောသလမင်းကြီးလဲတော်တဲ့ဝင်လဲဝင်သွားတော့ ဒီကကာရယနာကဘာလို့တုံးဆိုတဲ့အခါကျတော့ကြွန်မတယောက်ရဲ့မြင်းတကောင်ရဲ့ဓာတ်တစ်ချောင်းရဲ့တောစမှာထပ်ပစ်ခဲ့စစ်တပ်တိတ်ပြီးတော့အခုံးပြန်လာပြေးတိုက်အာနာသိမ်းသွားတာဘာသိမ်းသွားတာလဲပါပါပါဘဝနေဝင်ခြင်းကိုကြည့်ဘုန်းကြီးတို့ပြေးတိုက်အဲ့ဒါနဲ့တခါတဲ့တို့တို့ပြောဆိုနော်အဲ့ဒါနဲ့တခါတဲ့ကောသလမင်းကြီးကတရားတွေနာတော့ညနေစောင်းလဲစောင်းတော့ထွက်လာ ထွက်လဲထွက်လာကောဘိန်းတို့ပြေးတိုက်ဘသူတွေ့တော့ဆိုတော့ကျွန်မတယောက်နဲ့မြင်းတကောင်နဲ့ဓာတ်တစ်ချောင်းမရှိတော့အဲ့ဒါကျွန်မလေးကငိုပြီးတော့ပြောတယ်ညသောမင်းကြီးမရှိတော့ဘူးပြန်ကုန်ပြီဟဲ့ဘယ်ပြန်ကုန်တာလဲတာဝတိပြန်ကုန်ပြီဘယ်တော့ကပြန်သွားတာလဲမင်းကြီးတော့တဲ့ဝင်တဲ့ချိန်ကစပြန်သွားတာအခုမိုးချုပ်ပြီးရောက်ကုန်ပြီဂလုံးတာဝတိဒီကကာရယနာကမှားထားခဲ့တဲ့ရှင်မင်းကြီးကိုလို
ตัวเราไปโนบีได้เอริมากอดละมินีสิกโซเลยกอดละมินีมาเพื่ออะไรสิกโซดาโดดาสิกโซดาบาเลยโดดาดิพี่ดาวไปเด็กอะไรงาดีกองรู้เลยจ้าลุยามาละดีกองบ้ากองโมลุรุตู้กูงากันมีอุซาระอะคู่งากูดีกองเล็ดลุยาลุตัวเลยเอ้ตีเมตีเมดีกองงาตู้รอสิเด้ อาจารย์ด้าเมนี่ยตัวฮะเอ๊ะก็ตลาดเมนี่ยตัวฮะอาจารย์ด้าก็ตลาดเมนี่ยบาดูเลยเอ๊ะอาจารย์ด้าเนี่ยอเมริกาเวรีฮีอาจารย์ด้าเนี่ยอเมริกาบาดูเลยเวรีฮีเนี่ยก็ตลาดเมนี่ยก็มาวนมาเลยเวรีฮีเนี่ยก็ตลาดเมนี่ยบาดูเลยแต่เมื่อเวรีฮีอะเมื่อเดอาจารย์ด้าก็ตลาดเมนี่ก็บาดูเลยตุ๊ดูสิเดอาจารย์ด้า เออยาเดียวกูตัวไหมยาเดียวกูตัวไหมงัดตู้เราเมาชีมาเสด็จกูนี่ตัวไหมตัวมีดอตัววัดที่ที่นั่งอุปยันไต่ไม่สบิดอไปยังไต่เอร่าลาดงอารมณ์มีมีเอาแต่ด่างอาวันเนี่ยสีดอเส้นนี้เนี่ยแต่เงี้ยเนี่ยลาเร่ก็ตลาดมีนี่ฮะยาเดียวกูตัวเร่ข้ามาตั้มมาเอาไว้ซานเนี่ยสีดอเราเมียสีดอเราบ้านเนี่ยเมียสุดาเส้นเราสีอะไรมันยังมุขเขาเนี่ยเขาเดี๋ยวมั้งล่ะข้านาโกยี่อาวาวายี เอ้าจอมาเลียนเอากระไรอะไรด่าลิทามีดอเอ้าเยสาโลเชนจอมาเลียงาเยสาโลงาเยดาวดาวมาสุดาอะไรนี่เด็ดเดียวเหงาเลยอ่าเยลิโตเขาเราได้บ้าไปไรเด้ดาวเอ้างาเยสาโลเยสาโลส่วนเยไม่ใช่เลเรงาเยโกแล้วเขาเนี่ยอยู่วิโดได้อะทำไมเยสาโลทำไมเยสาโลส่วนนี่ใจอะเดวมีดอทำไมยังไงดาวมีดอจุยอะ ไอ้เราไปดูไปยังไงนั่นเราเรียกมาอ่ะก้าวซาสานีเนี่ยก้าวซาเขนี่กูซาเนี่ยอะไรเชื่อมยังงี้เนาะอ่ะก้าวซาเยเยเยเด็กกูต้องเนี่ยอะไรเชื่อมยังงี้กันเยอะคู่ขยี้จันนี่มาไปยังไงบาร์เดซาเลยทำไมยังเดซาเลย
Yinau de tau yare, pimin pamane la laida, laien, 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 yada yo miogo, yao le yago, mocho dwabi, yada yo miogo yao dwabi dwale. Mole cho dwago, miode kapi dwale. Mole cho dwaba de kapi. Kamia ha, pinu bi dai. Nyan labi so zetai ve. Erane miode kapi dwale kajana, godala miniga, lang ore, degamugo. Hey, degamu, degamu. Beduro, aga degamu kaina, nga godala mini. Soro hua degamu, a miyobo wa deji. Ha, yida ya gauna, godala mini. Godala mini, yada yogo la de kama. Tipunga nain de kama malaba wu. Mimiao de dangaba semido. Yerena senoji semido. Sita ji wanya mido. Sit in a levane lava de. Godala mini, below mamma shinemu, nga, manyane, mapuin wibu, de gamuane. Mapuin bale is six holy by yeda ye. Decount to him, maneja loci, decount to him, nga to the mount, pure video, decount yadu yome. Edane at hele willo mea, mubjinga, zaya be jiboma, zaya soda, bino be that did a diamond, a mone, a chemistry, a gama bow. Eddie Ziyabia Jiboma, Godala Mini, Eyade. Jomali Bama, Gauli, oh, Mido, Ey Nina. Nya, the Gauli, Jolet, Jawa, Bi Dai. Lidiga Dai, Akinga Maba, Saunga Maba, Gaunga Maba, Adega Shise, Adega Valale. Danilo Kayijan Yigo, Slana Yade, Godala Mini, Pino Bi Dai. Nya, Tanga Yan Jore Kama, DJ, the lady. Bane Vanele. The late so we do. Godala, Meniga, Eriman, Naivas and Kano Gonde. Guy. Naivas and Kano Gondoare, a chain of Pueno Biedai. Do sick a lego, Pueno, Mangia, Gudu, same of Shenai, Shenai in the lamp. Doda say Babjibo Miale. Babjibo Miale. Do Tinango, Madea, Dainoare, Diga, Garayanago, let Doda Shenide. Hode Mola. To Tina Pian Tayu Mesure, you a gene lara. To go to Gamma Puy and Bivia Malaso Vido, Ya the Joga, the Gamugo led to Papsinile. Say donate, say do that, Doda, say do that, Varele. Eh, any Doda saying it, they do add the Ludo, Buido got a tenor bob, Yedae, Dajam Soji Zamanga, they do car. They are Dweji, Senna Jiga, say Echanda. The name Allah, Allah. Oh, hey, Niga, the Dama Law, Yang Yan Lulu, that's all my law, Swellan Yuida, Nadi Malo, Madeagin, Deya Wima, Dedi Aka, Yin Chanzwa, Manzwa Deami. Edale ye did a be dae. Dajau ne ye te de ye kete. Varele. Ago got a lamini a bow and new in Jenga be that day. Gound the lama gaumula. Bello, mamma gaunet. Edane dodo be dae. Joma la lega manele moling o wingurave. Amale gadi dying got a la die. Tiny na dying long a soyade got a lamini di. Dumia, mu, a bien bet, zaya bien ji boma, quede what did they have at a door, quede what did they have at a door, or vido guro. Doga ni vido yada yo mu de zela yone. Hinwe de riga, jado ayo. Jado, what sound you to hold the wawa eat the inida. Ela ne, vino be da mu de yado zede ma bionabo, gotala mini de do, go dime go de ya wude, dumia dime la de zaya bien ji boma de. So, Eddie the Dinga, Azada, Nare Yao, Zada, Nare Yao, Azada, Majomu. Naye, Uido, ha. Tipo Nane, the Kama Malabu, Babu. Mabjina, Mutine. Now, not the Dinga, the Vivine, Piana, Kaja, Kai, Twaso, Nanya, Dagwaso, Muji, Mari, Ludo, Hode, Godala Mini. Erane, Azada, Daga, Tola, Vido, Beda, Godala Mini, Eddie, Zaya, Nama, de me, meet the job like it. So, the Bunny Biogen, a Jong Yaka, the Godala Mini, a Bowan, New Winning, Pony Biobia, Dwaraga, Baro, Solo Shi,
Kodala Minyidi Beyao Nema Matilu Tiriku Sarophaya Pyodwadaha Ariya Maholu Pahamaholu le Ariya Soyin Neya Bhongthana Atija Shidalam Shihula Eh Bhoido Sabe Malabe Vidakha Tidwara Vidakha Atta Tayana Se Vidakha Atta Balao le Tayana Se Tidwara Tu Neya Bhong Atija Larabe Neyma Narati Nabide Ho Anara Vengi Nesa Yau Dwara Anara Venga Atta Kose Matira Anada bing ada balau mati dah. Ada kosnya mati tu ada. Anada bing ala betul ye ni ya adi jahsi dia biar tu di dana biri de. Pena biri de. Adi yang ini nayau di naya mier de. Adi yang nayau di naya balai biri de mier de. Nabi ma bermale. Kau dalam meni di putu zemolo naya mami bu. Bayau ni mau mati bu de. Hello. Di kodala meni jauh ya aku, boleh biar dah naja biro, boleh ingat bahasa si jenah dulu sura ekajaro, ariya si awa atuh, bahasa yang atuh awa. Eh, dani biro me boleh biar dah, dana tila namiure aku ni lu mayahu, ya dala. Wibada nawa atuh ba, bawa atuh awa mle. Wibada nawa atuh lu menya punya lalu ariya si tuah bi soye naya apa iya tuah bi. Benaya rosu tukadi naya, benaya le. Eh tukadi bungno beroma biamala rosu, lawa roma la. Eh ada bini bida bung tu orang tu naya apa ingo lojin dalam melojin mula. Naya apa ingo lojin ye, wibada na lele, wibada na dia le atau belu. Ho dana tilaga kania, dana tilaga bania. Wibada naga nyania, wibada naga bania le. Ero kanyo nyayo nakulo dweya malam dweya ula. E erilo dweya ma niyantama cheka chinti ya baare lo. Ho dhana ne tila gaaro niyantama che maya ula soro yaro yare khana niya. Pa niya le. Appai niya maho hu. Kanko yin piyansi me. Kanko yin baafi le. E ero bhoino bhida paunturo kaunu aku kodala minji ye. Bhoa khayi go natao miro. O kodala minji tanavo kao na. Bayau ni leh mesti u, kucing ini bayau ni dia satu kau tulen lama bayau naik, sabi malah mesti u. Ela jauh malu, kau tu ayam eh kayu mah, kau dah ni asal song tawon si barai. Elo kau tawon kau jubi do, bayu bayi dai, ngan lubi kau bayan dah naroji ne tuh jauh malu, jauh lara cengah kalama, kau tu kau muka, tau mulu song awal lu tu amel, benam mulu. Kesolai badana dila biwasong leye, bawa na le thake pansen, kema yena seimanji le, kudala biuja thawaze, dana dila biwasong leye. Bawa na le thake pansen, kema yena seimanji le, kudala biuja thawaze, yona na pa khwecha buya, bemya wole denge nira, yala chenpyo gongso neja, Nibhava Nima Amena Yona Napa Khwecha Bhoya Bhemya Wunle Dengi Nira Yala Chimpyo Gongso Nidja Nibhava Nima Amena ए दहा योगे दहा नामे लो बाई बाई छाछा दिनाई ने नामा रूपा बड़े सिरान्यां ऐरी नामा रूपा बड़े सिरान्यां म्योगो मामया देवु सोये ने पहिरो बिजेदा ये सेना जीवारों गा दयालो आमतोते आबुलो ताजा आलों दयाशे के सेकाऊ ने दुरो जिन्दो को पुनी टाइटों द्वाजे ना दिन्या अट्ठू टाइ Eh, daya ada wabaya le seko neyong, badi le say neyong ne, eri lo ne, jena mani ne lo, kain solai ba ye chantit di, bansi mi go,
Khaim Phi Dada Lubi Gamiya Ngama Gaungjo Alondohu Yonko Saite Mayao Yene Masenya Ne Payashe Duin Biomwe Miano Mieshe Koyue Gaungjo Buasi Jila Bihu Yonji Aya Saima Chane Dharanane Dhammasajya Midabhatan Yunayin Swanjau Shwelan Bidi Kwansi Thiga Jimi Dezo Masao Myone Gouno Bidi Dase Biao Sveji Khaima Nyeinda Swane Daraji Yon Saipi Yone Lonao Labi Mayadine Yeji Diti Simi Lujo Shikho Vyo Selo Medha Daya Shiti Saipadigo Mani Senke Saimye Saipa Mapshapane Sakha Damyo Shido Doye Ajo Naivan Myoyo Manga Yonan Kwecha Jindayada Dandarawo Lutwe Sejao Laman Gauhu Nyobyao Seite Yonji Swaleye Amye Ninya Vipadana Bhavanago Khaima Sanda Cholong Lama Bauda Khimya Tvejo Nami Jajya Dari Shibaze Eta Pwino Bhita Bhantura Gaunaka Pwino Tama Gavya Lere Ne Dibya Dwapare Ye Chanti Di Pansi Migo Khaimi Dada Lubi Gama Ngāma gaungjo alondohu yonko saithe mayao yene. O ngātoga miyāsvāpiyāgu nidhāi eima pāne simīri yejāne ne kāpīro ngā slūnāi nāve, slūnē nāve. Ngāma kūtō gaungjo re yāvīlo ēdīlo lēvē jīnā pīro mani ne o ne. Māsē nyāne pāyāsē duen. Pyāmwē miyāno miyāsē khoye gaungjo bwāsī jīlā vīhu. Yonji Aya Saima Chane Yoga Dane Phaya Dongche Bongma Shikhole Phaya Wadda Wadda Mabye Phu Eri Kudo Kaungu Lao Le Ne Yonji Aya Saicha Vido Mane Ne O Ne Dharana Ne Dhamma Satya Mita Patan Yonai Swanjao Shwelan Bidi Kwansi Thiga Jimi Dezo Masao Myo Ne O Doga Nidai Ema Dhamma Sajjade Yodde Pajayde Yodde Pachane Yodde Eri Lo Yodnai Yong Lene Leve Eri Kudo Kaumu Lene Jena Bido Manene Oune Gouno Bedi Dase Biao Sveji Khaima Nyein De Swane Daraji Yong Saip Biyone Long Lao Labi Mayadine Dibido Doga Deitan Thare Phya Gouno Bedi Go Dase Yaong Saita Saipa Kaune Phoino Bedi Malo Nelo Mabiyobu Eri Lo Bedi Le Saip Nain Yong Le Neleve Dikudo Kaumu Le Ako Bido Manene Oune Yeji Dindi Simi Lujo Shikho Vyo Selo Meta Daya Shedi Saipa Digo Manyi Senke Saip Mye Saipa Mapsha Bane Sakha Damyo Shedo Doye Ajo Neivan Myoyo Manga Neivan Go Dekhe Lujin Yene Sakha Damyo Shedo Doye Ajo Neivan Myoyo Manga Yonan Kwecha Jindayada Yonan Kwecha Jindayada Tandara Wo
ลุทเวสิเจ้าลามังกาหู โยบยาวสิเทยงจีสวัลเลย อเมนิญาวิปัตตนาภาวนาโก ไคมาสันดาจูลงลามา บุทธะขิมญาตุยโจนัมมี จัจจาตะติสิจาบาสิกุง ตรีสิงเกสิทธิ์เมสิทธิ์ปามะพะบาเนสักขะตะเมียวชีโตโตอยู่อโจนิพพานเมียวโยมังกะนิพพานโกตะเกลูจิงเยเนสักขะตะเมียวชีโตโตอยู่อโจนิพพานเมียวโยมังกะยุ่นนังควဲชะจิ่นตะยาตายุ่นนังควဲชะจิ่นตะยาตาตันตระวะ ลุทเวสิเจ้าลำมังกาหูญโญเปียวสิทธิ์แท้ยงจีสวัลเลยะอเมนิญาวิปัตตนาภาวนาโกไคมาสันดะจูลงละมาพุทธะขิ่มญาตุยโจนัมมีจัจจาตะติสิจะบาสิกุงตะติ เออติเดกูเสียรอพะยายีตาตวาโซตาวุฒิปีกเอเตรอมัตตันเนมาบาเดกอตละเมญีเบยอกนี่มามะตีโลโซเรสาบายคลีกูอยู่พี่รอดิเนญะพ่อนี่กะเตียชิกินสึกก้าวเวเนตูรอเซนโนกูเตียฮ้อตวาดาตัมมัตเนียอยู่จะบาเดบาเดแลตัมมัตเนียอยู่จะเออกูเนียเลกูตัตตะมัตมัตเนเนียอไปเลยะยะยินโน ตันตระขยี้มาพ่อนี่รู้ปริยัติตั้วย่าอัตตันนี่จริงๆพี่တော့နောက်ဆုံးနိဗ္ဗာန်ကိုရောက်သွားမှာပါအဲ့ဒီလိုမှနေရာတတ်မှတ်ချက်လည်းမရှိသေးဘူးအပိုင်နေရာလည်းမရသေးဘူးဆိုရင်တော့ဖြင့်တန္တရာခยีသွားတဲ့နေရာမှာကာမကောင်းအကြောင်းမလှရင်အောက်ဘုံကိုပြန်ส่งသွားနိုင်တယ်လို့အောက်ဘုံဆိုတာငရဲတိရစ္ဆာန်ဗိဒ္ဓါလို့ခေါ်တဲ့အပယ်၄ပါးကိုပြောတာအဲ့ဒီအပယ်၄ပါးကိုကြာသွားပြီဆိုရင်ပြန်တက်လာဖ
chinga kalama, era dikudo kamu goro yao yudwana imadi lo. Dali piore nene dininya, along the yashi can say kawene duro zendogo, bonido, kodala mini, jang ya, tembia vido. The yaye aneko cholai ye, wibadana, atobo daidondwara, balobo daidondwara. Ariya miam miam shima, miam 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 shima le. Ariya miam miam shima, kubai niya tamasya yame lo. Ariya da miam miam shibu so ino bwido bida yi era putu zin so da. Tega ni te mi te ya te, miam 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 ye, swe mi swe ya swe. Bwido ho da de dekwe de shiba de dongbo wa biyong ne sa ya ro de. Ba sa ya ro de le. Dongbo wa biyong ne sa ya ro so da. O, ea wadi dine ma bwido bida yi. แต่แกพิเศษแค่ตัวอภิเษกเป็นตะคู่นอกจากพระองค์โหราชีได้ช่วยตะคู่มาเปลี่ยนส่งเนี่ยป่วยได้บัดเดียร์ได้เลยเอออะไรละอี้จีดาเว้ยอะไรช่วยตะคู่พญาจีบ่สนิทเอามาอะไรอุบากองตะซองอุบากองตะซองตัวไอ้ตะซองตะกาจีตีตั้วพี่တော့โหနိုင်ငံเจ้ามาหลุนวินทาตั้วဖြစ်တာไอ้เจ้าอย่างนี้เลยชอบพี่တော့ผัดจีนเลยตะแกเจ้าเสียกองเนี่ยปุรุษินบวชสุดาเลย ที่พญาเด็กอะไรใส่ไม่ช้าเจ้าเด็กอะไรใส่ไม่ช้าเอ้าเด็กอะไรอุบากองสุดาช่วยเด็กของพญาจีเสน่ห์เท่ามาแต่เจ้าหญิงดูแลได้เด็กวัยนั้นแม่ก็ดมยันยอนเนี่ยเด็กวัยนั้นแม่ก็ไปดูได้เลยเอ้าอุบากองดมยันยอนแต่เจ้าสุดาคุ้ยชินดีสีเด็ดเลยเนี่ยบ่เลยแต่เจ้าหญิงก็เปลี่ยนหลับไปเนี่ยก็คุ้ยชินดีสีเด็ดเลยเอ้าตัวเขาดงอ่ะเราไปดูไปได้ตัวเราชนะได้อะไรเด็กกันจีอ่ะ เนี่ยได้เอ็ดเราช่วยเด็กของพี่อาชีพวัดเด็ดไปดูลูกหน้าเด็ดเจ้าหนี้เดิมมาเจสันูโรจีสีเด็ดเอ็ดเจสันูโรจีก็เนี่ยได้ส่งหลานกลับไปดูเนี่ยได้พี่อาชีพโคระพี่อาชีพโคระกูดูสีเด็ดแต่เจ้าลูกอะไรกูดูสีเด็ดแต่เนี่ยตัวเขาเด้งอ่ะภาษาชาติอะไรปกติบิลากูตัวจ่าเด็ดเลยเบิกตัวจ่าเด็ดเลยโอ้เด้งอ่ะบิลาเปียบิลาเปียตัวเด็กเขาสาระวะภาษาชีเด็ดปกติมาบิลาตัวไหนนะบิลาสุราดินีข้อข้อยเอ็งก็ลานัยงา วันนั้นไงเลยเอ็งก็ลางับยานายนแต่เด็กปีนี้เราปกติเด็กชั้นอะไรปกติเดี๋ยวเราตั้มมาด่า
บิลาเปียนส่วนใหญ่โอเคก็ติดทิ้งจีระเอร่าเนี่ยตัวเด็กเงี้ยเนี่ยกูบิลากูตัวละบิลากับเปียนหลายๆครั้งจะเราอุบะกองจีก็เลี้ยงสองปีสี่เดือนลาไปบิดอ่ะนู้เสร็จละอุบะก้าวขมยาบยาเดี๋ยวเราจีจีเดียวฉันตานี่ละบิลาขมยาตัวเด่นเนี่ยบิลาลุนในงานอยู่ขมยาตัวเด่นเนี่ยว่าจะมาอุบะขมยาตัวเด่นเนี่ยเนาะพาลูกนี่เดี๋ยวที่พยายามบอกเด็ดๆบิดอ่ะ บริษัทเดียร์พยายามเชื่อเขาเลยกูจะกำมือเล่าเดียร์งานจะเจ้าหนี้สาวท่าเดียร์เมนูกับบิลล่าตัวบอกว่าเดียร์งานนับบีตัวมาบอกอุบะกาวันตัวดิลูบิโอระนับบีตัวมาบอกว่าส่วนเอเดนเนี่ยบิลล่ากับยานาเดตทีเดียกันตัวไม่ได้กูว่าเขาเนี่ยขมยานับบีมีมูลหลานเลยเบมีมูมาเลยกว่าสาเรบาราบิโอระบอกขมยานับบีส่วนนั้นมันดีบูเลยแต่แกนับบีฮะขมยานตีจริงบิลล่ากูตัวเลยบิลล่ากับนับบีเนี่ยดูดูเบ้เลย พวกเขาเนี่ยไอ้ลูกพี่เขาพี่เราเด็กอายุอุบะเขาเนี่ยใส่เท่ามาพ่อหนูพี่ได้ไปลูกพี่เด็กสวยไอ้ลูกพี่ลูกตัวจริงเนี่ยใส่ดีเปล่าตัวเลยเลยเพราะฉะนั้นเด็กเขาชนะเลยตัวจริงเลยยากเลยตัวจริงเขาไม่ละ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 ที่เขาเนี่ยพี่เขาเนี่ยพี่ละนับบีลูกไปลูกพี่เขาเนี่ยงานนับบีเลยไม่ยอมพูดเลยว่าสุดโต๊ะตัวใส่เท่ามาไอ้เราสวยตัวละ เอร่าเบี้ยวมีคนไทยในพื้นที่ไทยเอรีเนี่ยเนี่ยเนี่ยเป็นอุบะกาวนี้เอาหน้าเอาเนื้อไปบิดตัวเดียวเดี๋ยวเดี๋ยวไปยังไงปุ๊บทุ่งเสียงฮานอเราเจ้าเสียงเขาโน้นสุดละเด็กอันนี้มาเอรีบิลล่ากูสวยตัวเดียวเดียวมูลูเด็กเอ็งกันอะไรงามาเอรีบิลล่ามาตัวบิดลูกเงินท้าตัวเสียดชาวนาเจ้าว่าตัวบิบันนับบ้าบิบันนับบ้าลงอ่ะบิลล่าตัวบิลล่าตายคริสเตียนกู้เกลือปากกู้เกลือไปยังไง อันนี้มีด้านสุดจะต้องเห็นสาระเลยแต่อุดีตัวตานามเอกะมิสเตอร์ฮอนสโนเร่มีบาริกาตุตานี่ชิดตัดตรงนี้ได้ไหมไปยังไงยังไงเลยถ้าตานามไม่เนี่ยดีขึ้นเลยอ่ะยังไงเทมาบอดีมาพยายามเชื่อว่าบริษัทบูดาบ้านที่มาลูกตัวร่าพอยู่ไปยังไงเด็กอันนี้มันเอ็งกำลังโอ้สวยไปเนาะเอ็งกำลังมาลูกน้าตัดเสียด้าดาวิเมลูกามิอาฮานอพอยู่ไปยังไง ตัวลูกเขยเด็กกูดูสิเดนยาวยาวเอาเปียงขอบีเลยเอร่าเนี่ยลูบิโออายุยาวลาบีแต่ก็ตัวจ้องเตะบีพอยู่ยามานในงานนี้เนี่ยบิโอเนี่ยเซนันสัมบูเบเอาเนบบอบีอ่ะตัวลูกอันนี้เนี่ยบิโอเนี่ยแต่ก็ตัวเวน่าเอาเนบบอแต่ก็ตัวเวน่าเอาเนี่ยขาจาระเอริมาอดีกะบาดายะทีนี้คือบิโอเนี่ยเมจาบอบามีจาจูดงสุดเลยขาจาระตัวก็เอริมาบาดายะดีกูเลี้ยลาเร่บาดันตระลูกขอเร่ บาดาญาติโกเลลาเร่เมจาตุยุไลด์ได้ไลด์เอขาจาระตุสารันเตียนเมเร่นาวสุนเนมาเวียอยู่เมเนมาสารันเตียนเอขาจาระบาดาจีเลกูเจ้าเนบาดาจีเป็นเอกุเล่บูดาบาดาเย่คริสเตียนบาดาเย่ฮินดูบาดาเย่อิสลามบาดาเย่เอริบาดาจีเลกูเจ้าของสารันพิจูอามาสารันพิจูบิดอตุโรกเต็มยาบินุมาตุโรกเว็บเบมาสุดอบาดาตงกูอาร์ตุโรนัยงามันเลลาลุยาเร่ ตัวนั่งงานมาเอสลามเลยสิเดคริสเตียนเลยสิเดเฮนูเรเลยสิเดเอรามีบิดอสาวสาวสารานี่พิจูนี่ละสารานพิจูนี่ละเมียมาในงานมาบูดาบาดาทงอาราสุโรบูดาบาดาเย่เจ้าอย่างกูเมจิโนพอยู่เมียมาในงานงานนี่บิดอเอ็งละมาปีนยาโดดินตัวนี่เดเมียมาเจ้าหน้าดีกูไม่ลาพ่อยละเอรีเมสตาฮอนสโนกะ อุบะเกาหลีตีโลเวนซานี่แหละคริสเตียนใช่ไหมล่ะเอร่าเนี่ยยามาเรนเนี่ยไม่พ่อเลยพ่อวิเดียกาเจอเราไม่รู้ยามาเนงเงาอุปยานลุชิเองจ้องไปโลยามาเนงเงาอุปยานลุชิเองยามาเนงเงามาชีเดพยาดับบุนีอ๋อพยาดับบุนีพยาต้องมันสาวดีปูดายเจ้าอย่างนี้เอ็งเลยโลยีท่าด่าเลยชีเองเลยงาจุลาวิบัติเงยโนยาลูมาไรด์ ยามาในงานก็เจ้าหน้าที่ก็จ้องไปดูเอ็งกำลังงานนี่ยังงูเปลี่ยนแล้วยังงูเปลี่ยนมีดอกจ้องเปลี่ยนพ่อเนาะเปลี่ยนเนาะแม่สุดอ่ะฮะดูแต่ไงจีมิสเตอร์ฮอนสโนมาด่าราชีเดย์ใครคุมาจะดีอย่างไรกว่าใครช่วยเด็กงูพยาบุญไม่อยู่ด้วยแล้วก็เนี่ยสุดวิดอ่ะเอร่าช่วยเด็กงูพยาบุญนี่เพื่อกระดิ่งอยู่ด้วยว่าไปยังไงจะหลังอ่ะเอริมาซาเอร่าเด็กคนนี้อยู่เลยอยู่ด้วยอยู่โฮเลยอยู่เลยอยู่ก็มิสเตอร์ฮอนสโนก็ไปเ
ဒီနေ့ဆွေတော်ကောင်းဘုရားပုံကိုကြည်ရင်ကနေပြီးတော့မျက်ရည်တွေကျလာတယ်တဲ့။ဘာတွေကျလာလဲ။အဲဒီဆွေတော်ကောင်းဘုရားပုံထဲမှာလည်းပဲတစောင်းကြီးတစ်ခုသူ့မျက်လုံးထဲမှာမြင်လာတယ်တဲ့။
เอ้านี่โอ้ตั้งเงี้ยนี่ก็เฮ้ยของพระพี่นั่นเลยพระพี่นั่นเลยพระพี่นั่นเลยมันดีวุ้งงานเล็กเด็กชีเด็กโตมีดอกที่พยายามกูมีเนี่ยงานงานเยอะเยอะจ้าเนี่ยเลยอ่ามีหนึ่งมาเก้าหมื่นเนี่ยตั้งเงี้ยนี่เปลี่ยนเปลี่ยนเปลี่ยนสูบีดอกเอ้านี่เด็กก็ตัวงานดีบีดอกเอ็มยังใครเนาะเอ็มยาวตัวเราเลยเอ็มชีวิตของพยายามบ่งยิ่งกูกระดิ่งหมดเด้งกระดิ่งหมดเด้งมีดอกเสียดูจีไรน่าสงจีไรเสียดูจีไรน่าสงจีไรตุ่นลุ่นเ
เออเนี่ยเราดูพยานเนี่ยนี่ละไม่ดูไปยังไงเออเนี่ยเราดีพยานกูตัวจริงสิกะไม่รู้มาเช่าลูกไม่ยาเราเออเนี่ยมีบ้านเรื่องมาขึ้นดาวเนี่ยไม่รู้ไปรู้จะนอนอยู่มาในงานตัวไหมอ้าไม่ตัวยาบ่าวตาลีดีเดียวเทสีดะพี่สีกันเลยช้านานละเอ็งกันละในงานมาช้านตาโซ่แต่ที่ไปเที่ยวกูต้องเห็นซาละมาตาลูกมาเลยอยู่มาในงานไม่ตัวเนี่ยเราเปลี่ยวไม่ยาวเปลี่ยวไม่ยาวเราดูบ้านเนี่ยไก่นู้นสุด ตาที่นี่บวชอยู่อ่ะไหมเอร่าบางวันขาดีกันตาอุบยอดเลยมีสารันเตียงอ่ะไหมเลยที่มีบาดาญาติอารมณ์ปีนี่วิบูดาบาดาเจ้าแม่จันโอเร่เอร่าบูดาบาดาเจ้ากูเลี้ยงเจเน่บูดาเย่ตาดันนี่ก็สาวุ่นดีชินี่เร่ยมันนี่ก็ตาโก้ตั้งลาเบคุณเบี้ยวตุลุกขิดตรงอ่ะเลี้ยงยามีชีวิตเบี้ยได้เต็มวันเนี่ยตัวอะไรปานเนี่ยตัวอะไรเลยเต็มวันเนี่ยตัวอะไรสุดเอริเราขึ้นดาวมาตั้งลาเราขึ้นดาวมาเอร่าเนี่ยอเมริกาเดียวกันตุนั่นเลยเลย
ตั้งเงินเงินโอ้ชาไล่ไม่สู้จะยึดคำอีดอแทบไม่ไล่ไหมโซโลเอร่าเนี่ยคนสนุลอเมียเนี่ยอุบะกองตะเพี้ยเลยมิสเตอร์คนสนุลอ่ะแต่เด็กกันตั้งเงินเดียวก็พอสัตว์ตั้งเงินเงินงานยามันงานตัวมันไม่ไล่เข้ามากว่าไม่ไล่มาเอียแทบมา โซโลเอร่าเนี่ยแกไล่ไม่สู้บิดอเอร่าตั้งเงินเงี้ยเดียวดูดูเบี้ยวดูเบี้ยได้ยามันเองงานก็เต็มวันยี่สิบบิดอลาละเต็มวันสี่ยาวเลยยาวโยช่วยดูงบพยาจีนล้านมีอาบีช่วยดูงบพยาจีนล้านเลยมีเลยมีลายโยเต็มวันบ่ปาร์เดบูดาบาดาดีก็เล่าชีดาบ่ฮ่าช่วยดูงบพยาช่วยดูงบพยาตัวอวยกันเลยเล่าหน้าชีดอเอรีเมสเตอร์คนสนุกอะไรแบบเล่าโยชีดเล่าโยชีดอพอปาร์ลาเดโฮเอ็งกันล่างก็ว่าเล่ากูปุ๊บชัด ไม่บาลูได้ละทุกข์เครียดตัวกูเกิดละทุกข์เครียดเสียบาลูพยายามสิกูละแล้วปูชะไม่อยากบูไม่ยินได้แล้วอุปยันชีดาไหมดีช่วยดูกูพยายามกูด้วยไรเทก้าผู้ไรเทก้าแล้วอุดชีจีเนี่ยช่วยดูได้เอร่าเนี่ยเต็มวันเลยใส่ก้มวันเลยเดินเลยเด็กก็ช่วยดูกูพยายามตัวไม่ช่วยดูได้ไหมช่วยเด็กขาจ้าดอกพอบาลาเนี่ยตั้งเงี้ยงอ่ะให้กองตัวลงมาพิมพ์หูงานรูปพม่าจะกำมาจับหู ไอ้ดอกจะเก็บยังขอบีดอกมาตัวมายามเอ้ไม่บาลุเราดอกยี่จีนี่ด้านเลยเด็กหัวกันนี่บาลีชาวเมืองสูบีดอกสวยท่าลูกไปยังได้ไอ้ดิเตียนเนี่ยมันเนี่ยเอาอีมีดอกไอ้ยาด้านเลยมันเนี่ยเลยมูเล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 ยอ๋อจะเก็บยังเดียวงาบีดอกแต่ขาดไอ้ดิมาตัวด้านเลยตัวเลยตัวอ๋อช่วยดูกงพยาบอกยาวยาวดอกหูจีดีจีหูตัวดีตัวตัวยังตัวยังงานนี้บีดอกพยาเลยมันก็รู้ตัวนี้เอาสอบตัวนี่ด้าน เอริตูลูกเอเรสันนิทาวกะแต่เจ้าเชี่ยวก็ยาวเลยยาวก็ตู้ก็ไปดูมาแต่เจ้าหมดแต่บาลูไปดีดามุไปยังได้ตู้จะชาวอะไรแต่ชาตัวเด็กข้าเจ้าเอริแต่เจ้าเนี่ยมาเลยพยายามเชี่ยวคนนี่ละตู้ขบวนว่ากันตัวเกเรตู้เย็ดตามองเก้าหนุ่นเนี่ยไปดูเนี่ยไปยังได้ตู้นามเอกาอุบะเก้าแต่ก็ไม่นามเอกาดมยานหนุ่มเอร่ามองเก้าหนุ่มส่วนเนี่ยตาลีเดียวไปสิเด เอริตาลีกูตัวเล็บเอ็มวยปีธาละที่พยายามเชื่อกูปฏิเสธไม่ได้บ่เมื่อไงมาชี้เลยเล่าสูบีรอตาใครน่าละเอริตาก็ไปดูไปยังได้อันเดงาเสียเล่าเช่นนี้มีเอริตาก็อันเดบ่เล่าเช่นนี้มีเลยอุบะก้าวเต็มเชี่ยเล่เมื่อสุดท้ายคนสนุกอันเดนเสียจอยไปสิ่งนี้เอร่าหัวมาพยายามเชื่อกูนี่รอบูดังดันนังกิสามีดัมมังดันนังกิสามี ต่างกันแต่นางเกษามีลูกแต่นางกงโตมาสาวดีกังกูยาวเลยยาวก็นาวก็คนสนุกก็ไล่สูดแต่นางกงจ้าล่ะจานาเรตุมาโชดาหูเอร่อนาวกันในวิโดเอ็งอะไรต่างนี้เนี่ยไล่สูดอ่ะแต่การยิ่งกูเก่าหนุ่มอ่ะงาพยายามสิโคระบัดดูนาวกันในลานนาวในลานรู้ลูกสูบีโดเล่เล่จีเล่จีเล่ก็ไม่ได้เองกูเก่าหนุ่มอ่ะรู้ว่ามันไม่มีบุตร เอริคนสนุกสุดเลยอุบากองเต็มเลย เอริรู้ว่า ฮะ
เอริคุณอาดงอ่ะเด็กอายุกางยุงก็ปั๊บพี่เผ็ดบีดงูราเวอริมาเอ็งอะไรลูกพี่บีดงูราคุณน้าก็ปาร์ตเต็งเงี้ยจริงอะไรแบบอัดเต็มตัวสวยเฮ้ก็ไม่บาปพี่ด่าเลยเฮ้ก็ไม่บาปพี่ด่าเลยด่างาตาด่างาตาด่างาตาฮ่าภาษาอินโดนีเซียอัดเต็มจริงจริงเมื่อไงเงี้ยเมื่อตาเบลูเฮ้ก็ไม่เอี้ยเบลูไม่ยูนีบีลาข้องจาวนีบีลาเนี่ยเอริมาไปลูกพี่ได้สวัสดีย่านาเรียบเชียวพี่เด็กข้าเจ้าเรามาเอริมาสกับยังอ่ะ ไอ้ดิมาเว้ยลูกพี่ได้สวัสดีย่านาเรียบเชียวพี่เด็กข้าเจ้าเรามาเอริมาสกับยังอ่ะไอ้ดิมาเว้นพี่ยาเด็กจ้าเรกันเลยพี่ดอกอ่ะอุ้ยขนาดดีข้ามาอุ้ยเอ๊ะดีดีเอ็งก็เลยจีอ่ะตุ๊กเจ้าสิเลยไหมตุ๊กงูเลี้ยงงูนี่เลยกูไอ้ด้านเนี่ยเอ็งก็เลยรู้ไม่ได้ไม่ได้ข้าเจ้าเรามาดังอ่ะตาเลยดังอ่ะเดาสาวเนี่ยงาลูด่าด่าเลยสุดอ่ะโคกงอ่ะเมื่อเป้าเกียร์ได้สาวมาพี่วันนี้เนี่ยเป้าเกียร์พี่ว่า
เออเจ้าหนูรู้พวกเราบาดามาลูเวนซ่าสุดาอุลเลขานี่ขมิ้นรู้เอ็งละมาเลขานี่ข้ามาข้างยี่นี่ตูเปียวอะไรก็เจ้าหนูรู้สองนาทาวเมตูเปียวบาดีสูบีรู้เอริมาเปียวขึ้นเปลี่ยนเปลี่ยนย่อเอริเมื่อเช้าคนสนุกอ่ะบาลูใครนู้นรู้สูรู้ตูตาชิดจังหวะตัดดีจามเอเร่เอ็งยี่ชอบอะไรเอริดีกันยี่อุกงยงเอ็งชอบใครน่ะเอ็งยี่ชอบสูรู้เบเบเนี่ยเนี่ยเบมาเนี่ยเบมาไปรู้เปียดได้ ท้องเด็กเด็กยาเบ้มาบาดเลยเบ้มาบาดเลยเบ้มาก็รู้ยงเด็กเด็กเส้นเนื้อทุเรศบ้านเนื้อทุเรศอะไรท้องปูเนี่ยยงปูเบ้เนี่ยยามาทุเรศไปละอู้กางยงเก็บเบ้เนี่ยยามาอุบะกางกูเลยเสียขอบีดอทุเรศอะไรเดี๋ยวเบ้ก็เดี๋ยวเบ้ก็บาดเลยสวยงารู้ไม่ชีดอะไรนับไปมาบูดามีอาสวะตาดนาโรยิโก เนื้อลูลาลูทุนเลี้ยงเอางาตาสองเย็บปะดีสีว่าอุสารีเนี่ยตาดนาโรกุส่งเจ็บปีกันลูน้ำมาปูโซบะตาดนาโรยีเนื้อลูลาลูทุนเลี้ยงเอาสองเย็บปีบาลูโซเดอเดี๋ยวเวเน่เบเบมาโยงโยงยาเวมาเท้าโยงทุราละจะขายได้อะไรมาเอ็งชกใครอ่ะเขาเดียบะเบเบเนี่ยยาเวต้านี่ยาเวเท้าโยงเนี่ยจะขายอะไรเดี๋ยวมาเด็กงานยี่อุกงโยงอะไรเวเนเน่ชงลาบีฮะ ถ้างั้นพี่งั้นทุเรศไปเดี๋ยวดีลูกเราดีเดเลยดาริมาก้าเดียวว่าอุดเด็ดเด็ดเนาะได้เชียบยาเอาไหมเนี่ยเอริยาดงมูพยานจีเอเชียมาเด็ดดาตาลงมิวทาร์เดเลยเอริเด็ดดาเดมาท้องเด้งอาบยานเนี่ยมือเด้งอาบยานล้านเนี่ยกูน่ารู้งั้นโยนเนี่ยท้องไหมเด้งอาบยานเดี๋ยวลูกวิดีโอเทิดฮาร์ละเอริเดมาก็มีทุเรศอะไรสิเด้เนี่ยมาดันเด่นฮาร์ละมาโยนยันตู้จีบาสโร่ฮะ พยานเนี่ยยันดูดูมียาวูขอบกันลาพันเลยไหมไอ้เรื่องตัวขอบกันลูกจีตัวพี่ว่าสวีดอสวีดก็พยายามจีขอบกันลูกจีดีขอละขอละวีดอตู้จีเดียขาจาโรติดตาเดียมาไปยี่ตายพี่ว่าได้ไหมท้องเดินสิ่งดีจงเดินสิ่งดีด้วยเดตุรุพยานจะเจ้าหนี้ยี่สิบชาติเด็กคนนี้ตะกี้ไอ้เรื่องมาป่าเลยป่ารู้มาบลูมันยืนลงไม่ยาวแต่ละงานยี่กูว่ากังสุดละจีดีตัวลูกยาวไอ้เรื่องมาตาพันเนี่ยเอาไปวีดอหูเลย ตาบ้านเนี่ยไปบีดองูเลยอาจารย์เนี่ยเสียใจว่าหงายใจจอยกูตาลูกคอไอ้เด็กหงายใจจอยกูอาจารย์เนี่ยเสียใจกูไปลูกคอคอบีดอไอ้รังงูอยู่บีดอไปลูกไปยังไงมาพิยานอบุเชียวมาพิยานอบุมาพิยานอไปเนี่ยที่มาไปตุนีรอมเองเนี่ยสุดท้ายแต่ไงจีไอ้ลูกลูกไม่อยากบุไม่อภัยเนี่ยไม่กันเอ็งกันละมางาไปลูกลูกพิยานบีอมเลยมาดีอู้เลยไม่ยอมไม่พิยานจีนลูกพิยานเลย เอร่าเนี่ยตัวเราจะเอาเสียกันในวิโดพงศ์นี่เดี๋ยวมาพิชิตตัวละวิโดพงศ์นี่ก็เล่นยุทธ์ทุเรศเล่นยุทธ์ทวีเด้งงามอบยาเลยไอ้ที่เราตัวเมย์เลยโซเดียข้าจ้ารอขอรู้เลยไม่ยากไปโนบีได้น้าส่งตัวรูปยอดตัวมั้ยเอรีกูน่ารู้งาตัวเนี่ยพอมาแล้วเนี่ยเอ็งกันละงาเก่างาพี่ยังยาเลยงามีบารีจะมาบีรู้ไรเด้งงามรู้ว่ามาไรตัวผู้โซโรมาเอร่าโฮก้าอเมเน่พี่เนี่ยงามจะมาบีกูไรละเลยอเมเน่พี่มันลากินเยอะด้วยมาเป็นมาตัวนี้ด
ตัวพี่สูบีดอกก็ได้วิ่งเอี่ยวดอกดับบงนี่ด้วยเนี่ยกูพูดอย่างไหนเนี่ยแต่เนี่ยดูพี่สูบเอ็งกำลังอ่ะไม่ได้เป็นเนี่ยไล่ล่าเนี่ยเปียงคอเนี่ยไปลูมาไม่ไล่หูพี่หนูไปได้เราส่งเต็งเอาไปไล่ยาเลยเราส่งบาลูไปไล่ยาเลยเต็งเอาไปไล่บีดอกตัวใหญ่ยังห้ามเว้ยกันเอเชียเอ็กกันยานาเลยไปดูเนี่ยเลยเอเชียเอ็กกันยานาสูบีดอกเอ็ดอะไรมาเนี่ยงามาแต่ลงนี่ตัวละวิบัติหน้าเดียร์อัดหูบีดอก
เออพ่อหญิงด่าเลี้ยงกูพ่อหญิงจ้ำพี่ไปดูพี่ไปไล่ด่ากันเด็กันนี่กาละฮะยี่จีดลามันชิวละเออพยายามจะเอาเจ้าเด็กันจีดออกมาเด็กันนี่มาสวยมีสวยอ่ะสวยหรอเอ็งก็ลามาตัวไปดูลูกตัวมันชิวละตัวเด็กเลยพ่อหญิงไปด่าดีมากูตัวกันชิลูกูตัวกันอ่ะเปลี่ยนสวยลูกยาวละฮะเข้าใจไหมล่ะ ไอ้กูตัวละไม่ใช่ผู้สอนไอ้ละตัวบีบูดาบาดาเลมบูดูคริสเตียนพี่ตัวบีไอ้ละยาวมั้งลูกไอ้ยี่จีด่ากันเวทูไม่สู้ไปโนบีได้ผู้ทูตเสียงบอกว่าสุดาเสียงไม่ชาวูเสียงชายอะไรล่ะไอ้ต้องบอกว่าเบี้ยวเนี่ยเสียงเราสุดาเลยดีได้มาเว้ยไปโนบีได้ไม่โนเอ้ตีว่าไม่ได้ยังกูได้สักการ์ลูด้านนั้นเนี่ยราชาดีราชาคุรุว่าจะได้ดอยาเลยเสียงเราจีพี่น้องเลยมูเลยมัวไม่เคยตัดเสียดบาดตัดเสียดได้เลยชาวเนี่ยจะมีเยอะมากวัดแต่เป้าบ
เออไอ้นั่นแหละบุญดูข้อบุญเดบุญดูไปได้ไอ้นั่นแหละข้อบุญเดถ้าเราไอ้นั่นเสียข้อหนึ่งเสียแต่ไหนทุกตัวเลยไหมไอ้เด้อทีนี้เนี่ยบุญดูเดียร์เชื่อกันเสียก้อนเนี่ยตัวเราจริงๆก็คือก็ตลาดมีนี้จังหวะที่ก้าวหน้าไม่ดูจังเลยก็ตลาดมีนี้ดิอะไรอย่างละปุถุชนละปุถุชนเพื่อจะจังหวะเนี่ยตั้งมาเชื่อสิ่งละไม่สิ่งลุดีดีกูเสียเราพยายามกับบูรณาการยาไอ้เด้อมาดามา ยี่ตัวอะไรก็ตลาดมีนี่เปย์ยาวเนี่ยมันไม่ติดดูอ่ะมีอาวิวาอีเด้อเอ้ยถ้าจังอะไรอย่างเนี่ยมีกูไม่ยาวเด็ดเดียวลูดาอารมณ์ดีเนี่ยอาไปกูไม่ยาวาลูตั้งมันเนี่ยกูจ้าจานานาลูเจี๋ยเตียนอารมณ์ดาอัธวจาบารอลูไต่ต้นตัวบาร์เดอโอลาเมย์ได้เอ้ยถ้าจังบอกลูโซไลบาร์ดาดานาเทจงเอเบียนเอ จิ้วเมียนโดเลติเกเบียนเนจิ้วเมียนโดเลติเกเบียนเนดีเบียนโดเลจินตัวบุยเมลเวบูอัจฉริยะกว่าตาดานาเทจงเอเบียนเน ที่เบียนโดเลจินตัวบุยเมลเวบูอัจฉริยะกว่าเด็ดดีโดมีอายันเดโมบูดีนาอิสาบาดีโดดีนาตาเวตุเขยันดูสนาเอชาตมิงกีโนบูดีนาอะไรกันเดินสุดเดียบุกันดูไหนไม่มีกอดมาพยาเสียดีอายิสาบาดีโด ทางกระไรเบียบยาบยาตาตันที่กายุสุยหัวใจอัตโตอายันเดโมก็ตลาดตัวเดินโลกข้อสุอัตเตตมาเนียยูจาบาลุอมีเปิดทาเดตมากระทาเดตนารมยาโกเมเมยังอดีเดดีโดเดทาวตัวยาชาวเสนโกกุตบูด้วยลาจันเสียเนเบกูได้กวามโยเนอดูเจียวาลุดายกาโกจอเทอลุอมา มาตั้งแต่หน่วยรู้มีตาดูเสียงเจ็บบาดอยู่รู้อัตโต้ธรรมะธรรมเป็นบุญเสียงหน่วยงานในจักรกุลโตมีโอกาสมีโอกาสมีบ่าวตัวเราเข้าโตดีเจมาเสียงจริงจังในจักรบาดีเอเนพเช่ก้าวตามไปด้วยหัวใจเราบุกเข้าไปมีเดินหน้าทุ่งสีบุธรรมะธรรมะธรรมะตัวหน้าว่าเวน่าไม่อยากปุ่งยากรียากุตุทุจริต แต่เป็นเจ้าแม่องค์ต้องอารมณ์ต้องกงต้องชนะเดียนายาวลาป้องมีอาสวาดูดีไอ้ท่าทำเองงี้น้องมีมีรู้อดีตอดีตอโลชีอาดาวดาอาโตไอ้ท่าเมงลาจะได้พิจารณาดูเนี่ยเจ้าหน้ากงนิมเชื่อใจตุกายันดูยันเอกาสะในวันยาวจันทร์บ่ว่าได้เอาเสียงเสียงแล้วยังจะมา ฉันยังตาตาสีดอมุนัยจาวาสิกงเดดียี่สิบต้นชะมีอาวุธอะไรจ้าดูทีนี้เนี่ยลูดันทาร์เรนว่ากามาวุฒิเดดมาปูซาดมาดานะมาดานะลูดันทาร์เรกูดูสุสุยายาดูกูแต่ดูว่าอันนั้นด่ะ กูเนี่ยอยากจะว่าสิลูกเอ็ดดี้ลูกไม่ได้ดำยามเช้าวิบีโลไปดูพี่ได้ยินได้ต้องจำยามวิเมย์ต้องจำต้องจำไปเลยอาวุธมาแต่มาตัวจางวิบีแต่ดีดีจบก็น่าดีใจหรอ
အလုံးလိုက်ဆိုပါဣဒံမေပုံညာနိဗ္ဗာနတ္တပစ္စယောဟောတုရှင်ဖယတပည့်တော်များသည်ကံကို၎င်းကံဣကျိုးတရားကို၎င်းယုံကြည်ကြပါကုန်သည်ဖြစ်၍တရဏဂုံ၃ပါးနှင့်ငါပါသောသီလတော်မြတ်တို့ကိုကျင့်သုံးခံယူ၆တည်ပြီလျင်ဤသို့1369ခုတဘူတွေလာစံ၈ရက်နေ့ကြရောက်ရာခါသမယ၌ဘေကူတိုင်းကဝမျိုးနေအဓုကျေရွာနေဘုတင်ရွှေဒေါ်တင်မြင့်ဥစိုးကြီးဒေါ်ကျန်းတို့အားအမှုထား၍ကိုကျော်ထင်းမတ်တန်းတန်းတို့မိသားစုတို့မှဗုဒ္ဓပူဇာဓမ္မပူဇာသံဃပူဇာယရဏတရပူဇာသဖြင့်ပွဲတော်ကြီးကိုရှင်ရင်ကျင်းပါကြပါကုန်၏ရှင်ဖယားထိုဓမ္မသဖြင့်တရားပွဲတော်ကြီးတွင်ရှင်ဖယားသည်ဟောကြားတော်မူအပ်သောတရားတော်များကိုရိုးရိုးသေးသေးလေးလေးစားစားမှတ်မှတ်သားသားနားကြားကြပါကုန်၏ရှင်ဖယားသောမတပါတရားတော်ကိုပူဇော်သည့်အနေအဖျင်ဓမ္မပူဇာနဝကမ္မဝိထုများနှင့်လူတန်းဘွေရာဆွန်ဆန်တော်အစရှိသည့်တို့ကိုစေတနာသုံးတန်ပြတ်ထမ်း၍လူတန်းပါဤရှင်ဖယားသောမတပါတရားနာကြွရောက်လာကြကုန်သောတရားနာပရိသတ်ပေါင်းသူတော်ကောင်းတို့တွင်ကံထူးရှင်ကိုရွေးချယ်၍မဟာဒုတ်ဖယားမေကိုဖောက်လှူပါ၏ရှင်ဖယားဤသူပေါင်းစုကောင်းမှုတို့ကြောင့်တပည့်တော်များသည်โอนาเตยิทุกขเวอีกินเวยามันตีนิพพานโกลิ้นมันตวายောက်ပါစေသာရှင်မြတ်ဖုရားယနေ့ယခုပြုပြုသည်မြာကုတလဤအဖိုးဘာကကိုအနန္တဂိုင်းဝင်ကျေးဇူးတော်ရှင်မိခင်ဖခင်တို့အား၎င်းဆရာသခင်ကျေးဇူးရှင်တို့အား၎င်းရေမြေတနင်းအစိုးရမင်းအား၎င်းနတ်တို့တနင်းတရားမင်းအား၎င်းငရဲတနင်းယမမင်းအား၎င်းထိုမတပါကိုယ်ဆောင်နာအိမ်ဆောင်နာခြံဆောင်နာမြို့ဆောင်နာ
ရွာဆောင်နာတောဆောင်နာတောင်ဆောင်နာသာသနာတော်ဆောင်နာစတုမဟာရဲ့ဒါဝရိန္ဒာအစရှိကုန်သောနတ်မြတ်နာကောင်နတ်ပေါင်းတို့အား၎င်းအတိတ်ဘဝကတော်ဆက်ခဲ့ကုန်သောမိဟောင်းဖာဟောင်းဘိုးဟောင်းဘွားဟောင်းဆွေဟောင်းမျိုးဟောင်းပုဂ္ဂိုလ်ပေါင်းတို့အား၎င်းယခုဘဝ၌တော်ဆက်၍ဘဝတစ်ပါးပြောင်းရွှေ့သွားကြကုန်သောဆွေမျိုးညီအကိုမောင်နှမမိတ်ဆွေသင်္ဃဟအစရှိသောပုဂ္ဂိုလ်ပေါင်းတို့အား၎င်းဣမန္တသုတရားနာအရေးအာပိကြွားရောက်ကြကုန်သောတရားနာပရိသတ်အပေါင်းသူတော်ကောင်းတို့အား၎င်းရာညာပါစေအမြဝေဤအလုံးစုံကုန်သောဝေနေယဒုခိတာဒုခိတာတတဝအနန္တတို့သည်ကုသိုလ်ရှင်ကောင်းမှုရှင်ဖြစ်ကြကုန်သောကိုကျော်ထေမတ်တန်းတန်းနှဲ့မိသားစုတို့ပေးဝေသောအမျှကိုရကြကုန်သည်ဖြစ်၍ဝါမြောင်နူမောသာဓုသာဓုဟုခေါ်ဆိုနိုင်သည်ဖြစ်ကြပါစေကုန်သောအလုံးကြကြသမျှအမျှယူတော်မူကြပါကုန်လောသာဓုသာဓုသာဓုအာလောကြာကြာသမျှအမျှယူတော်မူကြပါကုန်လောသာဓုသာဓုသာဓုအာလောကြာကြာသမျှအမျှယူတော်မူကြပါကုန်လောသာဓုသာဓုသာဓုအလုံးသက်ရှိကျမ်းမှစိတ်ချမ်းသာ၍သာသနာအကျိုးသက်ဖို့နိုင်ကြပါစေ။